హాయ్ గాయ్స్, గుడ్ మార్నింగ్. అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్. అవును, మీ అందరికీ ఏ టిఫిన్ అంటే ఎక్కువగా ఇష్టం? ఇడ్లీ, దోశ, బోండా, వడ. వీటన్నిటికీ కామన్ చట్నీ వచ్చేసి పల్లీ చట్నీ. నాకైతే అది చాలా ఇష్టము. నా స్టైల్లో పల్లీ చట్నీని చూపిస్తాను. లెట్స్ వాచ్. ముందుగా ఏం లేదు, ఈజీనే. ముందుగా ప్యాన్ పెట్టుకొని కొంచెం ఆయిల్ వేసేసి పచ్చిమిర్చి, పల్లీలు, జీలకర్ర, మినపప్పు అండ్ కొద్దిగా వెల్లుల్లి అండ్ ఇంతే అంటే ఇంతే పించ్ ఆఫ్ చింతపండు వేసేసి మంచిగా కలర్ వచ్చే వరకు సిమ్గా ఫ్రై చేసుకోవాలి. మెయిన్ ఇంపార్టెంట్, సిమ్ పెట్టేసుకోవాలి. ఏముంది, ఆ తర్వాత గట్టిగా కావాలనుకున్న వాళ్ళు గట్టిగా, లూజ్గా కావాలనుకున్న వాళ్ళు కొంచెం వాటర్ యాడ్ చేసి మెత్తగా మిక్సీ పట్టేసుకోవాలి. ఆ పైన తాలింపు వేసేసుకోవాలి. అంతే, ఈజీగా అండ్ టేస్టీగా అద్దరిపోయే ఇలా ఒక్క చట్నీ ఉంటే అన్ని టిఫిన్స్తో మంచిగా తినొచ్చు. దిస్ ఈజ్ ద మినీ వీడియో. లాస్ట్కి కొత్తిమీర వేసుకోవాలి, అంతే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. సీ ది నెక్స్ట్ వీడియో. బై బై గైస్.